สวัสดีเจ้า วันนี้อี่แม่นะจะมาอู้เถิงเรื่อง มีคนถามอี่แม่ว่า เป๋นหยังอี่แม่บ่อู้เป๋นภาษากลาง หรือตี้บ้านอี่แม่จะฮ้องว่าภาษาไทย ก็คืออี่แม่เป๋นคนเมือง แล้วมาอยู่บ้านกะจะ 10 ปี๋ละ ภาษาไทยก็เลยบ่ค่อยได้ใจ๊ ส่วนใหญ่ก็จะอู้เมือง พออู้ไทยแล้วมันก็จะเผลิด ปะแล่ดอี้เนาะ มันก็จะตลก ก็เหมือนกับคนอีสานเนาะ เวลาเปิ้นอู้เปิ้นจ๋ากั๋น เปิ้นก็จะอู้เป๋นอีสาน มันก็จะม่วนไปแหมแบบ ส่วนของคนเหนือมันก็จะม่วนไปแหมแบบ มันก็จะเนิบเนิบเนิบ สังเกตผ่อแต่ละคลิปของอี่แม่กับน้องกังฟูนะเจ้า เวลาอู้ไทยแล้วมันจะเผลิดตลอดเลย มันจะบ่มีไทยแบบไทยเลย คือสำเนียงไทยกะ แต่ว่ามันก็จะมีสดมาน้อยๆ เป๋นกำเมือง กำเมืองสดออกมาเนาะ มันก็เลยเอาอี้ละกั๋น ทุกคลิปก็เลยอู้เมืองเลย ง่ายๆ จบ อู้เมืองง่ายกว่า แล้วก็เลยเยียะคลิปมาสอนเป๋นกำๆ ไป สำหรับคนใค่ฮู้ว่าแต่ละกำแปลว่าจาใด แล้วจะพยายามทำซับไตเติ้ล ซับไตเติ้ลเหมือนหนังกาสะลองเนาะ ต๋อนนี้ภาษาเหนือกำเมืองก่ำลังฮิต หื้อตังลุ่มนะเจ้า จะพยายามทำหื้อทุกคลิปเนาะ วันนี้เสนอคำว่า เผลิดละกั๋นเนาะ เผลิด หรือปะแล่ดก็ได้ เผลิดก็คือ ลื่น มันลื่น มันลื่นอะ ประมาณมันลื่น ก็แปลก็ จะแปลเองมันก็ ความหมายคือเฮาฮู้อะว่ามันคืออะหยังอะ เหมือนคนเมืองอู้ไทยแล้วมันจะซาบๆ เมืองน้อยอะเนาะ ประมาณนั้น ก็คือก๋านเผลิดก็ลื่น อู้ไปอู้มาก็เผลิดไป เผลิดไปเมืองแหมเนาะ อู้ไทยก็เผลิดเมือง เยียะ ประมาณนี้เจ้า ความหมายของเผลิด ใผอยากหื้ออี่แม่แปลกำไหนแหมก็คอมเมนต์ตังลุ่มได้นะเจ้า แล้วอี่แม่จะมาเยียะคลิปม่วนๆ เยียะคลิปม่วนๆ แล้วก็ฝากกดไลก์ กดแชร์ กดติดต๋ามหื้ออี่แม่เต๊อะเน่อ จะได้บ่พลาดคลิปใหม่ๆ คลิปนี้ไปแล้วเจ้า บ๊ายบาย